އަސްލު ހިމާޔަތްކުރުމަށްޓަކާ އަދި މާގިނަ ކަންތައްތަކެއް ކުރެވެމުން އަދިއެއް ނުއެއްދޭ. އެހެން ނަމަވެސް، މި ފަށައިގަތުމުގެ މަރުހަލާއެއް އެބަ އުޅޭ. އަޅުގަނޑު މައުލޫމާތު ލިބިފައިވާ ގޮތުގައި މި ރަށުގެ މި ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމަށްޓަކާ މިހާރުވެސް މި އެމްޓީސީސީއާއެކު އެމްއޯޔޫގަ ސޮއިކުރެވިފައިވޭ. ސިއްހީ ނިޒާމް އިތުރަށް ހަރުދަނާކުރުން އެއީ ވަރަށް ރަނގަޅަށް ކުރެވިދާނެ ކަންކަން. ހާއްސަކޮށް މި އަތޮޅުތެރޭގެ މި ސިއްހީ ނިޒާމް މާލެއަށް ބަރޯސާވެފަ އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، ރަނގަޅު ސިއްހީ ނިޒާމެއް އަތޮޅުތެރޭގެ ރަށްރަށުގަ ގާއިމު ކުރެވިއްޖިއްޔާ، އެފަދަ ކަންކަމެއް ކުރިމަތިވާ ހިނދު މިކަންކަމުން އަރައިގަތުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ވަރަށް ގިނަ ކަންތައްތައް ހުންނާނެ. މިކޮޅުން ބުނިހެން ނޯޓިސްވި އަނެއް ކަމެއް އެއީ ކުރީގަ ވަރަށް ހަޑި މި ރަށު ތެރޭ ދޯ ކުނިއަޅާ އެކަހަލަ. މިހާރު އަސްލު މަޑުމަޑު އެކަހަލަ ކަންތައް އިމްޕްރޫވް ވޭ. ވޭސްޓް އަނެއް މެނޭޖް ނުކުރެވުނަސް އިމްޕްރޫވްމަންޓެއް އެއީ ޕްރޮގްރެސްއެއް ދޯ އެއީ. ބީޗަށް ކުނި ނާޅާ ބީޗުތައް ސާފުކޮށް ބަލަހައްޓާ އެ ހުރިހާ ކަމެއް ކުރުމަކީ ޕްރޮގްރެސް ދޯ. ދެން އަދި ހޯޕްފުލީ ވޭސްޓް މެނޭޖްމަންޓާ ހިސާބަށް ވެސް ދާނެ 3-5 އިޔާސް. ގިނަ ދުވަހުން ހުރިހާ ކަމެއް ވެސް ވަނީ މިތާގަ ދޯ. އެހެންވީމަ އެ ހިސާބަށް ވެސް ދެވިދާނެ. ޕްރޮގްރެސް އައިސް އަނެއް ދެން އެތާކަށް ކުރިއަށް ނުދޯ ސުވާލެއް މިސާލަކަށް، އަނެއް މިސާލަކަށް މި ގަބޫލު ކުރަންހޭ އަނެއް 10 އިޔާސް ތެރޭގަ ޕްރޮގްރެސް އައިކަން. އަސްލު 10 އިޔާސް ތެރޭގަ އަނެއް ކަންތައްތައް ގޯސްވި ދޯ. އެކަމް މިސާލަކަށް އެ 10 އިޔާސް ކުރިން ސްޓެޕް ނުނެގިނަމަ މިހާރު ކުރިއަށްވުރެ ހާލަތު ގޯސްވާނެ ދޯ. ކޮންމެ ގޮތެއްވެސް އަނެއް މީހުން ގިނަވާ ވަރަކަށް މި ހުރިހާ ކަމެއް ކުރާ ވަރަކަށް އެންވަޔަރަމެންޓަލް ޗޭންޖެސް އިމްޕެކްޓްސް އަންނާނެ. އެކަމް އޭތި މިނިމައިޒް ކުރެވިއްޖެ ދޯ. އަސްލު އަނެއް ސްޓެޕް ނުނެގިނަމަ މާ ބޮޑަށް އަންނާނެ ދޯ. އެހެންވީމަ އޭތި މިނިމައިޒް ކުރެވިއްޖެ. އެކަމް ކޮމްޕްލީޓްލީ އެވޮއިޑް ނުކުރެވޭނެ ދޯ.